อันนี้ครับ คนบังคับเพิ่นก็อยู่นี่แหละครับ กำลังจัดแจง โอ้ เปิดไฟบ่นะ โอ้ คันเห็นสิ่งกีดขวางมันบ่หันเข้ามาบ่ นั่น ต่อไป โอ้ เพิ่นเริ่มเก็บแล้วครับ ปึ๊บ เริ่มเก็บแล้ว พับ ปึ๊บ ใส่กับผมเป็นราคา โอ้ ในนี้เลย โอ้ย 42,000 ป๊าด ต่อลูก ป๊าด รับจ้างหว่านข้าว หว่านปุ๋ย พ่นยาต่างๆ ได้เบิดครับ ครับ อยู่ฮ่มไม้พุ้นครับ แนมเห็นแล้วครับ พุ้นครับ อยู่ไกลๆ พุ้นครับ เดี๋ยวสิพาเขาไปเบิ่งครับ เอานี่ครับ นี่คือเพิ่นบังคับอยู่ครับ มองเห็นกล้องแบบชัดเลยครับ ข้างล่างครับ ตอนนี้เบิ่งข้างหลังในจอเพิ่นก่อนครับ โอ้ แบบคล่องแคล่วแฮง โอ้ ครับ ราคามันประมาณจักบาทแล้วครับนี่ เกินครึ่งล้านเลย ป๊าด ซื้อรถป้ายแดงได้เลยเนาะ โอ้ ครับ ทำเพื่อการเกษตร อ๋อ มันเป็นของคูโบต้าบ่ครับ เนี่ย เบิ่งเห็นโลโก้ขาวๆ อ๋อ ครับ ของคูโบต้า อ๋อ ครับ มันสินเชื่อมันต่างกันอยู่ เขาบ่ได้เอาโดยตรงจากเขานะ อ๋อ ครับ เขาเอาจากคูโบต้า เขาสิให้เฮากับบอลเขาเนาะ เขาดูแลเฮาได้ประกันอยู่นำเขาหมดครับ โอ้ อ๋อ สิเอามาลงสนามบ่ครับบัดนี้ อ๋อ มันไงบ่ อ๋อ ครับ ตอนนี้คนบังคับเพิ่นกำลังย่างไปครับ สิเอามาเก็บแล้วบ่ครับนี่ โอ้ อันนี้ครับ คนบังคับเพิ่นก็อยู่นี่แหละครับ กำลังจัดแจง โอ้ เปิดไฟบ่นะ อ้าว โอ้ คันเห็นสิ่งกีดขวางมันบ่หันเข้ามาบ่ โอ้ นึกว่าสิเอาเข้ามาใกล้ๆ รถปิกอัพเลย บ่แม่นเนาะ มาบ่ได้ โอ้ มันเห็นเสาไฟสิ่งกีดขวางมันก็บ่กล้าเข้ามาคือกัน เอาเบิ่งใกล้ๆ แล้วเนาะครับ โอ้ สิเก็บแล้วบาดนี้ อันนี้ครับ ผู้เพิ่นคุม ไอ้เจ้าโดรนยักษ์ตัวนี้ ตอนนี้อุปกรณ์มันเพิ่นได้เก็บไว้ท้ายรถครับ ราคาเพิ่นว่าเกินครึ่งล้านว่าซั่น เอ้ย ไฟก็ยังฮุ่งอยู่ เอา เดี๋ยวย่างมาเบิ่งถ่าครับ เด็กน้อยก็สนั่นเลยครับ บ่เคยเห็นเลยครับแนวนี้ เอ้ย อย่าไปหมุนเหรียญ อย่าไปหมุนเหรียญ เอาบอลออกมาใส่อะ ไฟแบบฮุ่งเลยครับ ไฟพร้อม ใหญ่ครับ ใหญ่ นั่น ต่อไป โอ้ เพิ่นเริ่มเก็บแล้วครับ ปึ๊บ เริ่มเก็บแล้ว พับ ปึ๊บ โอ้ ง่ายๆ เลยครับ มันเป็น ปึ๊บ แนวหว่านปุ๋ย มันแนวหว่าน ปึ๊บ หว่านตรงนี้ได้ มีแนวฮัด ใบพัดไว้ครับ บัด ครับ เก็บเรียบร้อย ปึ๊บ ง่ายๆ เศรษฐีไถครูนซิ่ง โอ้ ปล่อยบ่ลง มันฮ้อนคนละยี่ห้อ มันบ่ยี่ห้อเดียวกัน ติดเครื่องเรียบร้อย โอ้ จักกิโลครับนี่ 25 โอ้ ก็บ่หนักปานใดเนาะ 25 กิโล นี่มันหนักนำแบต แบตก็แพงเติบ โอ้ มีแบต แบตมันแพง โอ้ ครับ ต่อลูก เท่าใดก่อน ใส่กับผมเป็นราคา โอ้ ในนี้เลย โอ้ย 42,000 ป๊าด ต่อลูก ป๊าด โอ้ คันใจบ่มักนี่ บ่กล้าเอามาเลยนะ โอ้ สุดยอดครับ 42,000 บาทครับ ต่อลูกครับ แบตเตอรี่ ตอนนี้กำลังเอาไปเก็บครับ บ่หนักครับ 25 กิโลครับ ถือว่าบ่หนักปานใด โอ้ ก็ถือว่าเอามาสร้างสีสันในงานครับ เอา เก็บเรียบร้อย 1003/48 kV จะคือหยังดอก อ่านไปซื่อๆ อ๋อ ก็มีแบตสำรอง แบตนี่ โอ้ เพิ่นมาชาร์จไว้ตลอด มีแบตสำรอง แบตก้อนหนึ่งนี่ใส่ได้จักชั่วโมงครับ 10 นาที ป๊า แค่นั้นเองติ โอ้ โอ้ แสดงว่ากินเติบเนาะ มันสิบ่ปานใด ถ้าเราบิดตัวเบาเท่าไหร่ มันก็กินได้อยู่ประมาณ 20 นาที อ๋อ ความหมายถ้ามันบ่ได้รับน้ำหนัก มันก็เบา ถ้ามันแบบปุ๋ยกับปุ๋ยเครื่องลูก 25 กิโลเนาะ ปุ๋ยเครื่องลูกอะ อ๋อ ได้แค่ 7 นาที ครับ โอ้ 7 ถึง 10 นาทีก็ต้องเอาลงมาเปลี่ยนแบตลูกใหม่ โอ้ย แบตแบบแพงเลยครับ รับจ้างหว่านข้าว หว่านปุ๋ย พ่นยาต่างๆ ได้เบิดครับ เพิ่นว่าของหั้น เพราะว่าถังมันสามารถเปลี่ยนได้ครับ ก็สิถอดปลั๊กเปลี่ยนตัวถังมัน รับจ้างไร่ประมาณจักบาทครับ ถ้าสมมุติว่าหว่านข้าวนี่ครับ เขา ส่ำทั่วไป ส่ำเขาเฮ็ด ไปส่ำคนครับ คนเอาตัวแรกเขาก็ส่ำน่ะ อ๋อ ครับ เขาบ่ตัดราคากันนะ อ๋อ ครับ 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 รวมแล้วมันเท่าไหร่วะ 600 700 บ่ มาประมาณ 700 กว่าบาทครับ เทิงไถเทิงหว่านเรียบร้อยเบิด อ๋อ ประมาณนี้ ถ้าปุ๋ยก็ตอบละ 100 มั้ง แม่นบ่ บาทเนาะ ประมาณนี้ครับ ถ้าเป็นปุ๋ยน้ำเนี่ยจังเป็นไรล่ะ อ๋อ เนาะ มันต้องเป็นไร ครับ แม่นแล้วครับ เป็นปุ๋ยน้ำมันก็อีกราคาหนึ่ง